އިނގޭތަ؟ 188,000އަށް ވުރެ ގިނަ ބިދޭސީންގެ ބަޔޯމެޓްރިކްސް ނަގައިފިކަން. މި ބަޔޯމެޓްރިކްސް ނެގިފަ މިވަނީ އޮޕަރޭޝަން ކުރަގީގެ ދަށުން ކަމަށް ހޯމް މިނިސްޓަރ މިވަނީ ބުނެފަ. އޮޕަރޭޝަން ކުރަގި ފެށިފަ މިވަނީ މިދިޔަ އަހަރު މޭ މަހުގަ. އަދި މި އޮޕަރޭޝަންގެ ބޭނުމަކީ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން ގަވާއިދަށް ފައްތާ، އަދި ހުރިހާ ބިދޭސީންގެ އިނގިލީގެ ނިޝާނާ އެމީހުންގެ ފޮޓޯތައް ނެގުން ކަމަށް ހޯމް މިނިސްޓަރ މިވަނީ ބުނެފަ. ޔުނިވާސަލް ޕީރިއަޑިކް ރިވިއުގަ ވާހަކަފުޅު ދައްކަވަމުން މިނިސްޓަރ އަލީ އިހުސާން ވިދާޅުވެފަ ވަނީ، މިދިޔަ އޮކްޓޯބަރު މަހުގެ 30 ވަނަ ދުވަހުގެ ނިޔަލަށް 188,000އަށް ވުރެ ގިނަ ބިދޭސީންގެ ބަޔޯމެޓްރިކްސް ނަގާފައިވާ ކަމަށް. މީހުން އުޅޭ ހުރިހާ ރަށެއްގަ މި މަސައްކަތް ފަށާފައިވާއިރު، އަދި ރިސޯޓްތަކުގައިވެސް މި މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމަށް އިހުސާން މިވަނީ ވިދާޅުވެފަ. އޮޕަރޭޝަން ކުރަގީގެ މަސައްކަތް 3 އަހަރު ދުވަސްތެރޭގަ ނިމިގެންދާއިރު، ރާއްޖޭގަ ތިބޭނީ 100% ވެރިފައިޑް ބިދޭސީން ކަމަށް ހޯމް މިނިސްޓަރ ވިދާޅުވި.